మీరు బైక్ లేదా స్కూటీ నడపగలరా అని ఇంగ్లీష్లో అడగటానికి చాలామంది కెన్ యూ డ్రైవ్ ఏ బైక్ లేదా స్కూటీ అని అడుగుతారు. కానీ అది కరెక్ట్ కాదు. దానికి బదులుగా కెన్ యూ రైడ్ ఏ బైక్ లేదా స్కూటీ అని అడగాలి. ఒకటే గుర్తుంచుకోండి, 2 వీల్స్ ఉంటే అది రైడ్ అవుతుంది, 2 వీల్స్ కంటే ఎక్కువ ఉంటే అది డ్రైవ్ అవుతుంది. కెన్ యూ డ్రైవ్ ఏ కార్, కెన్ యూ డ్రైవ్ ఏ లారీ, కెన్ యూ డ్రైవ్ ఏ బస్ అని అడగొచ్చు. అనుకోకుండా బండి ఆగిపోతే వీడియో కాల్ చేసి మెకానిక్తో ఇంగ్లీష్లో ఎలా మాట్లాడాలో తెలుసుకుందాం. హాయ్ శ్రీకాంత్. Namaste sir. What happened? When I was going to college, my bike was suddenly stopped and won't start again. Haan sir. Srikanth, please send someone to repair my bike. It's urgent. Okay sir. But first tell me, where are you now exactly? Please share your location. I am sharing my location. I am very near to overbridge. Sure sir. I will be there within 10 minutes.